2021年12月25号，星期六，这是我们去公园 hiking 的路上看到山脚下的一栋栋美丽的小房子，别有特色。这是我们今天要来的旅游地 Minnehaha Falls。Let's go！ 我们今天将一起享用瀑布大会餐，将要游览明尼哈哈、黑豹瀑布和天使瀑布。Edelweiss, Edelweiss, every morning you're great me. 驱车通往黑豹瀑布的路上，大家现在看到的这个是岩石作品泉水箱。该水箱的建造是为了保护供水，并为牛奶、鸡蛋、奶酪和其他易腐烂的食物提供一个干净凉爽的地方。因为在当时还没有冰箱。My husband say, I need that. I said, no, I don't need that. Right now, I do understand. Yes, I do need that. I need that. I need that. Oh!看我那先生蠢蠢欲动的要往上爬呢，他还以为他多年轻呢，就跟我们那老儿子一样。
们最后一道大餐——天使瀑布。这蘑菇长得挺漂亮哈，中看不中吃啊。This way seems like more tough, more wild, huh?啊 You're getting your butt wet. 为了拍瀑布，我的全湿了，全湿了。刚才累个半死，我还不服老呢，现在跟大树较个劲儿。下一期的乔治亚之旅，我们将来到富有欧洲建筑风格和风土人情的海伦小镇。Hi, look, they are shaking hands for us. Do you like grits? Yes. 朋友啊，朋友，如果你喜欢，就订个阅，点个赞，我们下期再见。So nice here.